అమృతవస్తు ఆజ్యం సోమం బలం అమృతాయ స్వాహ. కదలే ఫలనాళికేళ గుడోపార నివేదనం సమర్పయామి. ఓం ప్రణాయ స్వాహ, ధనాయ స్వాహ, ఓం సమానాయ స్వాహ, ఓం అపానాయ స్వాహ. మధ్యే మధ్యే పాణి సమర్పయామి. హస్తో ప్రక్షాళయామి, పాదో ప్రక్షాళయామి, సువర్ణశుద్ధ ఆచమనం సమర్పయామి. భుగే కర్పూరే నాగముక్తాంబూలం ప్రజుహితం శ్రీభూతమేత శ్రీ శృంగార వల్లభస్వామి దేవతాయ నమః. తాంబూలం సమర్పయామి. కళ్యాణ నిధయే నిధయేర్దినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ మంగళం. మంగళం కోశలేంద్రాయ మహనీయ గుణాధ్వనే చక్రవర్తి తనూజాయ సార్వభౌమాయ మంగళం. లక్ష్మేశ విప్రభాలోక శుభ్ర విప్రభ చక్షుషే చక్షుషే సర్వలోకానాం వెంకటేశాయ మంగళం. వెంకటాద్రి శృంగ్రాంగర మంగళాభరణాంగ్రణీం మంగళం నివాసాయ వెంకటేశాయ మంగళం. నీలాచల నివాసాయ నిత్యాయ పరమాత్మనే సుభద్రా ప్రణనాథాయ జగన్నాథాయ మంగళం. ధూపమయ భక్తనార శ్రీ భక్తిసార గురుశేఖర యోగి వాహన్. నాన్న అలా తీసుకుని షటార్ ఇచ్చేయమని అక్కడ వాళ్ళకి. రే నాన్న షటార్ ఇచ్చేసి ఇంకా అలా పంపించమని వాళ్ళని. ఇంకా అక్కడ లేచేమని జనాలు అంటూ ఏమన్నా వెనకాల దర్శనం అయిపోతాయి మొత్తం. సార్ వెనకాల జనాలు పక్కకు ఉన్నవాడు నీకు అవుతాయి. నువ్వు లేమ్మా అక్కడ, నువ్వు అడ్డం నిలబడితే ఎలాగా? ఓం తద్విష్ణు పరమం పదకం సదాపత్ర సూరయం దివేవ చక్షురాదతం తద్విప్రాసో విపన్యవోయ కృపాకం సస్యమింధతే. విష్ణోర్యత్ పరమం పదం నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్. మహాదేవ్యై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. ధనుర్ధరాయ విద్మహే సర్వసిద్ధి చ ధీమహి తన్నో ధన ప్రచోదయాత్. అనంత భగమస్తు. భారద్వాజాంగేర్ష భారత్రయా ఋషే పురాణిత గోత్రోద్భవస్యాం శ్రీభోసమేత శ్రీ శృంగార వల్లభస్వామి దేవతాం వేరోక్తాది దివ్య సువర్ణ మంత్రం సమర్పయామి. అశయమానస్యాం జలనిధి గోత్రోద్భవస్యాం ఈశ్వరుడు నామదేవస్యాహం ధర్మపత్రే సమేతస్యాహం శ్రీదేవి నామదేవస్యాహం సుపత్రికాయాం హేమంత శ్రీ.